มจ้า สวัสดีจ้า น้องอิมจ้า มื้อนี้น้องอุ๋มกับน้องอิมสิพามาฮู้จักกับผลไม้พื้นบ้านอีสาน นั่นก็คือ แทมแทมแทม หมากผีพรวนจ้า หมากผีพรวน สิมีรสชาติออกเปรี้ยวๆ หวานๆ จ้า คันแม่นเฮาได้เอามากินกับพริกเกลือนี่ ส่วงคาหม่องเลยเด้จ้า ป้าอิม เฮามากิน ป๊าด คือเป็นตาแซ่บแท้ เอ้ย เดี๋ยวจ้า คันน้องอุ๋มอิ๋มเฮ็ดให้คุณผู้ชมน้ำลายแตกหรือว่าหิว อยากกินนำน้องอุ๋มอิ๋ม ก็ขอโทษขออภัยหลายๆ เด้อจ้า แม่นจ้า อุ๊ย น้ำลายแตกแล้วจ้า นี่จ้า จำเป๊ะ จำเป๊ะ แซ่บคักจ้า แซ่บคักจ้า อืดลงไปเลยเด้อจ้า เจ้าน้องอิมอืดบ่เป็นจ้า โอ๊ย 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 ส่วงคาหม่องเลยเด้อจ้า แซ่บอีหลีจ้า มากินกับน้องอุ๋มอิ๋มเด้อจ้า เปรี้ยว เปรี้ยวจ้า เฮ้ย ส่วงคาหม่องเลยเด้อจ้า แต่ว่าคันเฮาบ่จิ้มเครื่องปรุงก็ได้เด้อจ้า มันก็แซ่บคือกันจ้า ส่วงคาหม่องเลยจ้า เฮ้ย จำเป๊ะ จำเป๊ะ หมากผีพรวนภาษาอีสานก็ว่าจั่งซี้ล่ะจ้า เป็นตาแซ่บบ่จ้า กินนำน้องอุ๋มอิ๋มบ่จ้า แฮ่งบ่เก็บมาสดๆ แฮ่งแซ่บเด้อจ้า แม่นจ้า คันบ่กินน้องอุ๋มอิ๋มสิกินอ่างเด้อจ้า หนึ่ง สอง สาม แซ่บคักจ้า แซ่บคักจ้า นี่จ้ะ แซ่บคักจ้า แซ่บคักอีหลีจ้า จำเป๊ะ คันน้องอุ๋มอิ๋มเฮ็ดให้ผู้ใด หนูขอต้นขอโทษหลายๆ เด้อจ้า เพราะว่ามันเป็นตาแซ่บคักจ้า ที่นี่น้องอิ๋มกินแซ่บอีหลีจ้า ผีพวนครั้งแรกเด้อจ้า น้องอิ๋มสิบอกให้เด้อจ้า มันแซ่บอีหลีจ้า มื้อนี้น้องอุ๋มอิ๋มขอลาไปกินหมากผีพวนต่อก่อนเด้อจ้า มื้อนี้ไปก่อน เดี๋ยวมื้อหน้าจั่งสิมาพ้อกันใหม่ สวัสดีจ้า บ๊ายบาย